จากนี้ไป ขอเชิญท่านร่วมรับฟังธรรมะจากท่านพระอาจารย์ราวี จารุธัมโม เจ้าอาวาสวัดป่าโนนกุดลม ก็ขออนุโมทนาสาธุนำญาติโยมสู่คน โดยเฉพาะท่านเจ้าภาพ เฮาได้ตั้งใจเฮ็ดบุญเฮ็ดกุศล เพื่ออุทิศไปถึงดวงจิตวิญญาณ เฮาก็เห็นแล้วว่า นี่คือสัจจะ นี่คือความจริงของชีวิต ผู้เป็นพ่อเป็นแม่ ได้จัดงานศพให้ลูก เฮ็ดบุญอุทิศส่งให้ลูก เฮาจะเห็นหลายๆ มุม ความบ่เที่ยงแท้แน่นอนของสังขารร่างกาย บ่ฮู้ว่าสิตายมื้อใด บ่ได้ตายตามคิว พ่อแม่เกิดก่อน แทนที่สิไปก่อน แต่ว่านั้น มันก็บ่เป็นไปคือเฮาคิด เว้าอยู่ประจำประจำว่า ชีวิตเป็นของยืม โยมก็ลองทำความเข้าใจตามเด้ ชีวิตเฮาทุกคนนี่เป็นของยืมมาจากธรรมชาติ ชีวิตเป็นของบ่ยั่งยืน ความตายเป็นของยั่งยืน ชีวิตเป็นของบ่เที่ยง ความตายเป็นของเที่ยง แต่อาตมามาเห็นญาติโยมได้ตั้งอกตั้งใจ ส่วนหนึ่งก็ดีใจนำ คันสิว่าเสียใจก็แม่นอยู่ ในส่วนที่ต้องจากกันไปโดยบ่มีมื้อกลับมา แต่ว่าในส่วนดีใจ ก็คือเห็นพี่เห็นน้อง เห็นญาติเห็นโยม เข้าใจในเงื่อนไขของชีวิต ว่ามันเกิดมาแล้ว มันเอาความเจ็บมานำ เอาความเฒ่าความแก่มานำ เอาความพลัดพราก เอาความผิดหวังมานำ แล้วสุดท้ายก็เอาความตายมาพร้อม ในเมื่อญาติโยมเข้าใจจั่งซี้ เฮาก็บ่ประมาท เผาปั๊บ เก็บดูก เก็บอัฐิ เฮาก็ถือโอกาสทำบุญอุทิศเลย เว้าในใจอาตมาก็สนับสนุน จริงๆ การทำบุญอุทิศเลยนั้น เป็นการส่งอย่างเร็ว ให้ได้ใช้ได้สอย จริงๆ มันก็บ่ต้องลงทุนลงแรง ใช้เงินใช้ทองอิหยังหลายหลวง แล้วก็บ่แม่นเฮ็ดเทื่อนี้ก็แล้ว โยมสามารถเฮ็ดได้ซุมื้อ นี่เว้าถึงการเฮ็ดบุญเด้ คันเฮาบ่เข้าใจ เพิ่นก็เฮ็ดถืกของเพิ่นอยู่ ปู่ย่าตายาย แต่ว่าบางเทื่อมันโดนโพด อันนี้เฮาเว้าแบบตาบ่เห็น แต่เว้าโดยเหตุผลคำสอนของศาสนา ถ้าสมมุติว่าผู้ที่ตายจากโลกนี้ ไปตกทุกข์ได้ยากลำบากลำบน รอคอยกองบุญกองกุศลจากญาติผู้อยู่เบื้องหลัง เฮาก็ว่าแต่บ่พร้อม บ่พร้อม บ่ทันมีเงิน บ่ทันพร้อม ถ้าปีหน้าก่อน ถ้าปีฮือก่อน เป็นจั่งใด เพราะเฮาบ่แน่ใจว่าผู้จากไปนั้นไปไส บุญก็มี บาปก็มี เพิ่นก็คือเฮา เฮาก็คือเพิ่น โยมก็คืออาตมา อาตมาก็คือโยม บ่ต่างกันเด้ บาปบุญเกิดจากความคิด เกิดจากคำเว้า เกิดจากการกระทำที่ถึงพร้อมด้วยเจตนา บางเทื่อก็ดี บางเทื่อก็ฮ้าย บางเทื่อก็ผิด บางเทื่อก็ถูก เฮาบ่สามารถสิยับยั้งตนเองได้ ในคราวที่ใจดีด่าก็บ่เครียด เคยเป็นบ่โยม ในคราวที่เฮาใจดี ไผสิด่าก็บ่เครียด สิตีก็บ่เครียด แต่คราวที่หงุดหงิดหนหวย ยิ้มใส่ดีๆ เฮาก็หงุดหงิด เขาเว้านำดีๆ ก็หาเขาเว้าใส่ หาว่าเขาเยาะเย้ย นั่นคือจิตเศร้าหมอง จิตบ่เป็นปกติ จั่งซั้นชีวิตมันจั่งมีผิดมีถูก มีบุญมีบาป มีดีและบ่ดี ในเมื่อจากไป เฮาก็บ่แน่ใจว่าผู้จากไปนี่ไปไส คันบ่ทันถึงความเป็นพระอริยเจ้าชั้นโสดาบันขึ้นไป นรกก็มีสิทธิ์ เปรตก็มีสิทธิ์ อสุรกายก็มีสิทธิ์ สัตว์เดรัจฉานก็มีสิทธิ์ มนุษย์ก็มีสิทธิ์ เทวดามีสิทธิ์ พรหมมีสิทธิ์ จั่งซั้นถ้าเฮารอคอยไปเป็นเดือนเป็นปีหรือหลายปี ถ้าเกิดญาติบุคคลอันเป็นที่รัก ที่จากไป ไปตกทุกข์ได้ยากในภพใดภูมิใดก็แล้วแต่ รอคอยบุญกุศลที่ผู้อยู่เบื้องหลัง สิเป็นพ่อแม่พี่น้อง สามีภรรยา ลูกเต้าเหล่าหลานส่งไปให้ บ่เฮ็ดบ่ส่งล่ะ สิเป็นแนวใด ทุกข์แล้วก็ทุกข์อีก ทรมานแล้วก็ทรมานอีก แต่คันเฮาส่งบุญปั๊บ คันตกทุกข์ได้ยากลำบากลำบน เฮ็ดบุญถูก เฮ็ดบุญแม่นตามคำสอนพระพุทธเจ้า ผลบุญนั่นก็ส่งทันที ซ่อยเหลือทันที คันดีอยู่แล้ว มีความสุขอยู่แล้ว ก็ย่อมได้รับหลายยิ่งขึ้น สำบายยิ่งขึ้น มีความสุขยิ่งขึ้น ก็เปรียบกับคือคนเฮานี่ล่ะ จากบ้าน บางเทื่อบ่ได้ตั้งตัว บ่ได้ตั้งใจ คิดว่าแต่สิไปทางหน้ามันสิดี ทุกข์ปั๊บ จากบ้านไป ไปตกหม่องทุกข์ยากลำบาก งานก็หนัก ของกินก็บ่มี น้ำก็ยาก ข้าวก็ยาก บ่อนหลับบ่อนนอน เสื่อผืนหมอนใบ ฮกๆ เหี่ยๆ บ่สะอาด อากาศบ่ถ่ายเท เป็นแนวใด ญาติพี่น้องก็บ่มีเงินฝาก ส่งไปซ่อยก็บ่มี นั่นก็คือทุกข์ต่อไป แต่คันถ้าบุญเจ้าของก็เฮ็ดไว้พอสมควร สร้างไว้ทำไว้ จากโลกนี้ไปปั๊บ ก็คือไปสู่ที่ดี ไปต่างบ้านต่างเฮือน บ่อนอยู่ก็ดี บ่อนนอนก็ดี บ่อนกินก็ดี อาหารการกินบ่อึดบ่อยาก อยู่ในสถานที่ที่สะดวกสบาย หนำซ้ำพี่น้องก็ฝากเงินไปให้ ส่งเงินไปให้ กินบ่ไหว ใช้บ่หมด นี่คือเหตุผล บอกญาติโยมทั้งหลายไว้ บ่ต้องเชื่อทันที แต่เฮาพิจารณา เฮ็ดโลด ก็บ่แม่นว่าสิต้องเฮ็ดบุญแจกข้าวแบบยิ่งใหญ่เด้ เฮาตักบาตร อันนี้ก็อุทิศคือกันเด้ สมมุติว่าคือมื้ออื่นนี่ มื้อแลง คือตอนนี้บ่มีหยัง นิมนต์ครูบาอาจารย์เพิ่นมาสวดมนต์ปกติ ฮอดมื้อเช้าก็ทำบุญตักบาตร แล้วก็อุทิศบุญกุศลไปถึง อันนี้ก็ส่ำแจกข้าว ใส่บาตรหน้าบ้านหน้าเฮือน อันนี้ก็ส่ำแจกข้าว ไปจังหันไปเพล อันนี้ก็ส่ำแจกข้าว อาตมาเว้ายืดยาวซื่อๆ แต่ว่าคันโยมเฮ็ด โยมตั้งใจ ยามแลงกินข้าวแลงแล้ว ก่อนหลับก่อนนอน ผู้เป็นลูกเป็นหลานเด้ ผู้เป็นสามีเด้ ก่อนหลับก่อนนอน ไหว้พระ ไหว้พระอะระหังสัมมาสวากขาโต สุปฏิปันโน นี่ล่ะ คันทำวัตรได้ก็ทำ คันทำบ่ได้ก็เอาส่ำนี้ จากนั้นก็ตั้งนะโมสามจบ สวดอิติปิโสได้ก็ดี คันสวดบ่ได้ก็ส่ำตั้งนะโมสามจบ แล้วก็นั่งสมาธิ ตั้งใจนั่งสมาธิ คือเฮาเฮ็ดอยู่ตอนนี้ สงบจิตสงบใจ ยืดกายตรง ดำรงสติให้มั่นเฉพาะหน้า หายใจเข้าฮู้ หายใจออกฮู้ สิใส่พุทโธก็ได้ ยุบหนอพองหนอก็ได้ คือบ่ต้องใส่หยัง บ่ต้องว่าอันใด บ่ต้องคิดอันใด มีสติฮู้เพียงแค่ลมเข้าลมออก ลมหายใจเข้ามันกระทบที่ปลายจมูก ผู้บางคนกระทบที่ริมฝีปาก ผู้บางคนลมชัดเจนที่ซานดัง ลมเข้ามันสิเย็นจักหน่อย ลมออกมันสิอุ่นจักหน่อย เฮาก็ฮู้อยู่ส่ำนั้น หลับตาเบาๆ เฮ็ดใจสำบายสำบาย หายใจเข้าฮู้ หายใจออกฮู้ ได้ 5 นาที 10 นาที คันยิ่งหลายเท่าใดแฮ่งแต่ดี ได้จัก 30 นาที โยมลองเบิ่งเด้ มันเป็นบุญยอดบุญที่เว้าเนี่ย คันเฮาสิเฮ็ดบุญแจกข้าวตามธรรมเนียม ตามประเพณีฮีตคองที่บ้านเมืองเพิ่นพาเฮ็ด เลี้ยงเหล้าเลี้ยงยา ฆ่าหมูฆ่างัว จ้างหนังจ้างหมอลำ หมดเป็น 400,000 500,000 เว้าซื่อๆ หมดเงินเป็น 400,000 500,000 แบบว่ามาเลี้ยงหนัง จ้างหนังจ้างหมอลำ เลี้ยงเหล้าเลี้ยงยา หมดเป็น 400,000 500,000 บ่ได้บุญหลายส่ำนั่งสมาธิ 5 นาทีส่ำดอกแม่ออก ด้วยเหตุผลของธรรม ความเป็นจริงที่องค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้าสอนไว้ หมดเงิน 400,000 500,000 หรือหมดเป็นล้าน บ่ได้บุญหลายส่ำนั่งสมาธิ 5 นาทีเด้ หนึ่ง บุญเกิดกับเฮา โยมเฮ็ดบุญเฮ็ดหยังก็ตาม สิเฮ็ดบุญอุทิศให้โยมแม่ออกทองใบมื้อนี้คือกัน บุญนั่นต้องเกิดกับโยมก่อน เกิดขึ้นกับจิตกับใจ กลายเป็นสมบัติของโยมทุกคนซะก่อน แล้วก็จั่งอุทิศไปถึง บุญบ่มีโต แต่มันก็มีอานุภาพ บาปบ่มีโต แต่ก็มีคุณภาพ มีอานุภาพ บุญส่งเสริมให้เกิดความสุข เกิดความสะดวกสบาย เกิดความเจริญรุ่งเรือง ในชาตินี้ ในชาติหน้า ได้สมหวังดังใจ อันนั้นย้อนบุญ บาปตามเผาผลาญเผาลนให้เกิดความทุกข์ความเดือดร้อน ความทุกข์ความเดือดร้อนในบ้านในเฮือนในชีวิตในครอบครัว เฮ็ดให้เกิดความผิดหวัง นั่นให้โยมเข้าใจว่าผลของบาปทั้งหมด แต่สิ่งเฮ็ดให้เกิดความสุข เกิดความสำบายอกสำบายใจ ลูกดี ผัวดี เมียดี ข้าทาสบริวารคนรอบข้าง เป็นคนดี มีศีล มีธรรม ไว้เนื้อเชื่อใจ สุขภาพแข็งแรง อายุมั่นขวัญยืน บุญทั้งหมด เฮาสิเฮ็ดบุญอุทิศให้ญาติให้ผู้ใดก็แล้วแต่ บุญต้องเกิดกับจิตกับใจเฮาก่อน คือกันกับเฮาสิเอาขนม เอาเงิน เอาทอง เสื้อผ้าหน้าแพร เครื่องใช้ไม้สอย หยิบยื่นให้คนที่เฮาอยากให้ สิเป็นไผก็ตาม ที่เฮาอยากให้เพิ่น เฮาก็ต้องมีของสิ่งนั้นในมือ เป็นกรรมสิทธิ์เด็ดขาดของเฮา จะเอาขนมให้ เอาเงินให้ เอาหมากไม้ให้ พ่อแม่พี่น้องลูกเต้าเหล่าหลาน เฮาต้องมีขนม มีเงิน มีทอง มีหมากไม้ เป็นสมบัติส่วนตัว เป็นกรรมสิทธิ์ของเฮาโดยเด็ดขาด จั่งสิสามารถหยิบยื่นให้ลูกให้หลาน ให้พ่อแม่พี่น้อง บุคคลที่รัก จั่งสิได้บุญคือกัน ต่างกันกับแก้วแหวนเงินทองบักไม้บักไหลจักหน่อย คือแก้วแหวนเงินทองบักไม้บักไหลนั่น เฮาให้แล้วมันหมด ให้แล้วมันหมด แต่ว่าบุญนี่ แฮ่งให้แฮ่งได้ แฮ่งให้แฮ่งหลาย แล้วก็บ่จำเป็นจะต้องยุ่งยากอิหยังหลาย เป็นหยังจั่งเว้าหลายแท้บุญเนี่ย เพราะว่าบุญมันเป็นที่เพิ่ง พระพุทธองค์เพิ่นบอกว่า ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลาย ในโลกนี้ ในโลกหน้า พร้อมทั้งโลกต่อๆ ไป ชี้แจงอีกนิดนึง บุญเป็นสื่อของความสุข ความดี ความงาม ความโล่งโปร่งเบา ความสำบายอกสำบายใจ ก็เกิดจากการคิดพูดทำในสิ่งที่ถูกต้อง โยมเคยสู่คน เฮาคิดถูกต้องแล้ว เว้าถูกต้อง เฮ็ดถูกต้อง สำบายใจ มีความสุข มีความเอิบอิ่ม เฮาสำบายใจแล้ว ยิ่งมันเป็นประโยชน์กับโตเฮา เป็นประโยชน์กับพ่อแม่พี่น้อง กับผัวกับเมีย กับลูกกับหลาน ยิ่งเป็นประโยชน์กับคนหลายเท่าใด เฮาก็ยิ่งภูมิใจเท่านั้น นั่นคือบุญหลาย เห็นปัจจุบันก็คือความสุขใจ ความปลาบปลื้มใจ ความยินดี ความเอิบอิ่ม ชาติหน้าเด้ นำไปสู่สรวงสวรรค์ นำไปสู่พรหม คันบุญหลายเด้เนี่ย ใช้บุญกินบุญอยู่เทิงสวรรค์เทิงพรหม โดนปานใด นานปานใด นั่นก็ขึ้นอยู่กับกำลังของบุญที่สร้าง หมดเวลา หมดเวลาจากสวรรค์หรือจากพรหม กลับมาเกิดเป็นคนอีก คันกำลังบุญที่เฮ็ดที่ทำไว้มันหลาย แม่นกลับมาเกิดเป็นคนอีกเทื่อ งาม หน้าตาดี ผิวพรรณดี สวดทรงดี สุ้มเสียงดี ฐานะดี ร่ำรวย สติปัญญาดี โรคภัยไข้เจ็บน้อย อายุยืน ไปไสก็มีคนฮัก มีคนนับหน้าถือตา นี่กำลังบุญเด้ แต่คันถ้ามันตรงกันข้าม คิดก็คิดผิด เว้าก็เว้าผิด เฮ็ดหยังก็เฮ็ดผิด เฮ็ดแล้วปั๊บ ก็เป็นทุกข์ในปัจจุบัน โยมก็เห็นอยู่ เวลาเฮาเฮ็ดผิด เว้าผิด ผิดศีล ผิดธรรม ผิดกฎหมายบ้านเมือง เดือดร้อนตั้งแต่เฮ็ดแล้ว ตอนเฮ็ดด้วยอำนาจของกิเลส ย้อนความโลภ ย้อนความโกรธ โลภอยากได้ของเขา อยากลักของเขา อยากจี้ของเขา อยากยักยอก อยากคอร์รัปชันโกงกิน เป็นจั่งใด พอแต่เฮ็ดลงไปแล้ว ทุกข์ เว้าด้วยความโกรธ เว้าด้วยความอิจฉาริษยา กระแทกแดกดัน ใส่ฮอดพ่อฮอดแม่ บางเทื่อฮอดพระสงฆ์องค์เขาเจ้า เว้าพื้นนินทา เว้าแล้วสะใจ ในขณะที่เว้าสะใจหลาย เว้าแล้วคิดว่า โอ้ย มันสิบ่บาปบ่ คิดทีหลังเป็นทุกข์บาดนี้ ไหม้เจ้าของ เผาเจ้าของ เห็นบ่ ในปัจจุบันก็เป็นทุกข์จั่งซี้ เดือดร้อนจั่งซี้ คันมันกว้างไปเท่าใด คนฮู้เท่าใด เขาก็เกิดความรังเกียจ เกิดความบ่ไว้ใจ เกิดความบ่นับถือ ไปไสก็บ่ได้รับการต้อนรับ เพียงแค่เว้าบ่จริง เว้าบ่แม่นเท่านั้น ขี้ตั๋ว เป็นคนบ่ซื่อบ่สัตย์ เขาก็บ่ไว้วางใจ ส่ำนี้ก็เดือดร้อนแล้วเด้ ปัจจุบันเด้นี่ คันจากโลกนี้ละ ตายลงไปละ พู้น ลงนรกพู้น เปรตพู้น อสุรกายพู้น สัตว์เดรัจฉานพู้น ใช้บาปใช้กรรมหมดแล้ว มาเกิดเป็นคน มันต้องมาเด้ มาแน่นอนเด้ มาเกิดเป็นคน เศษบาปตามมา ขี้ร้าย หนักที่สุด พิการ พิการแต่เกิด แขนลีบ ขาลีบ หูหนวก ตาบอด แล้วแต่สิเป็น ลางเทื่อก็สมบูรณ์อยู่ แข้งขามือตีนสมบูรณ์คือเพิ่น แต่ว่าขี้ร้าย รูปร่างบ่งาม บ่มีผู้ใดเฮ็ดให้เด้นี่ พระเจ้าบ่เกี่ยว พระพรหมบ่เกี่ยว เทวบุตรเทวดาทั้งใดบ่เกี่ยว กรรมล้วนๆ เพิ่นจั่งว่าสัตว์โลกเป็นไปตามกรรม กัมมุนา วัตตติ โลโก นี่ ขี้ร้ายพร้อม โง่พร้อม ปึกพร้อม โรคภัยไข้เจ็บหลาย โซออดๆ แอดๆ เป็นจั่งใดบาด มันบ่แม่นขี้ร้ายแต่เจ้าของเด้ คันกรรมมันหลายๆ บาปมันหลายๆ เนี่ย เจ้าของทุกข์ เจ้าของโง่ เจ้าของขี้ร้ายแล้ว ได้ผัวก็ขี้ร้าย ได้เมียก็ขี้ร้ายตื่มไปอีก ได้ลูกได้เต้ามาก็คือกัน ขี้ร้ายแล้วบ่พอเด้ โง่อีก สอนบ่ฟังอีก แนวดีแนวงามนี่สอนบ่จื่อบ่จำ แต่ว่าแนวชั่วๆ นี่บ่บอกมันจักเม็ด หาแต่เรื่องให้พ่อแม่เป็นทุกข์ โยมเห็นบ่ ตำบลบัวฮูงนี่ก็ตาม อยู่ไสก็ตาม ซอมเบิ่งเด้ อย่าเชื่อเด้ นั่นคือบาปเด้ บ่ย้านสิเฮ็ดจั่งใดบาดนี้ ให้ผลตั้งแต่ปัจจุบันจนฮอดตายไปแล้ว ใช้บาปใช้กรรมแล้ว กลับมาเกิดเป็นคนอีกเทื่อ มันยังตามมาอยู่ บาปเป็นสิ่งที่ต้องละต้องวาง ต้องย้านเด้โยม สิ่งที่น่าย้านที่สุด เฮาสิว่าย้านงู แม่นอยู่ ย้านงู ย้านปิง อาตมานี่ผู้หนึ่งย้านหลาย ย้านปิง ย้านงู ย้านขี้เกียม ย้านกับแก้ หนักๆ ย้านผี ผู้ใดบ่ย้านแน่ ผีหลอก ผู้ใดเคยเห็นมัน บ่เคยเห็น แต่ว่าก็ย้านหมดซุคน อันนี้ก็แนวหนึ่งเด้ ย้านผี ย้านตาย ย้านทุกข์ แต่ว่าย้านบาปบ่ย้านเว้ย ผีมันก็บ่เคยเห็น อาตมาก็บ่เคยเห็น พ่อใหญ่แม่ใหญ่ผู้ 70 80 ก็บ่ทันเคยเห็นผี แต่ว่าย้าน อันบาปนี่พันบ่ย้าน มันพาทุกข์พายาก บ่มีอยู่บ่มีกิน เฮ็ดให้ลำบากทุกข์อกทุกข์ใจ อันนั้นมันบ่พากันย้าน หวย คันคิดให้มันถืก ย้านบาป พระพุทธเจ้าเพิ่นสอนให้ย้านบาป เพิ่นจั่งให้ละบาปทั้งปวง เฮ็ดบุญกุศลให้ถึงพร้อม แต่เฮ็ดบุญแล้วมันก็บ่ทันปลอดภัย ไปสู่สวรรค์มันยังต้องกลับมาเกิดอีก ไปสู่พรหมมันต้องกลับมาเกิดอีก เพิ่นจั่งให้ชำระจิตชำระใจให้สะอาดบริสุทธิ์ สะจิตตะปริโยทปนัง การชำระจิตของตนให้ขาวรอบ ให้มันสะอาดบริสุทธิ์ สิเดินจงกรมก็ได้ สินั่งสมาธิก็ได้ หรือแม้แต่เฮ็ดไฮ่ไฮ่นาอยู่กลางท่งกลางท่า คันมีสติระลึกรู้ในอารมณ์ปัจจุบัน รู้ในอารมณ์พระกรรมฐาน คันสมมุติว่าเฮาเบิ่งลมหายใจเนี่ย เฮ็ดนาอยู่ก็เบิ่งลมได้ ย่างนำก้นงัวก้นควายก็เบิ่งลมหายใจได้ เข้าห้องน้ำห้องส้วมก็เบิ่งลมหายใจได้ แม้กระทั่งยามนอน ไหว้พระแล้ว นั่งสมาธิแล้ว บ่ไหวแล้ว อยากนอน นอนลง ก่อนมันสิหลับก็เบิ่งลมหายใจได้ คันเฮานอนลงไป หายใจเข้ารู้ หายใจออกรู้ หลับยามใดก็ซ่าง เพิ่นบอกว่าคันเฮานอนหลับไปกับลมหายใจเนี่ย เทวดารักษา มีผลหลายเด้โยม เทวดารักษา คันเฮาเจ็บไข้ได้ป่วย โรคอย่างน้อยๆ โรคบ่แฮงว่าซั่นเถาะ เซา โรคทางกายก็เบาบาง โรคทางจิตทางใจก็เบาบาง หนำซ้ำก็ยังเป็นบุญอีก เทวดาคุ้มครองรักษา บ่ไหลตายเด้ เพราะว่าตัวสมาธิเนี่ย ค่อยเฮ็ด ค่อยสร้าง ค่อยทำ จั่งซั้นโยมเฮ็ดบุญแจกข้าว อาตมาจั่งว่าสนับสนุน เฮามีโอกาสมื้อต่อไป ปีต่อไป เฮาจะเฮ็ดจัดเป็นการเป็นงาน ก็จั่งว่ากันอีกเทื่อหนึ่ง เฮ็ดดูบ่ผิด เฮ็ดบุญนี่บ่ผิด พระพุทธเจ้าเพิ่นบอกว่า เฮ็ดดูๆ เฮ็ดบ่อยๆ ให้ทำความพอใจในบุญนั่น เพราะการสั่งสมสะสมเอาไว้ซึ่งบุญ นำสุขมาให้ เฮ็ดดูบ่ผิดบุญ แต่ว่าบาปอย่าเฮ็ด อย่าเฮ็ด เพราะมันทุกข์ มันเดือดร้อน จั่งซั้นเฮาตั้งใจพาพี่พาน้องเฮ็ดบุญเนี่ย เห็นลูกหลานเด็กๆ เด็กน้อย มาร่วมฟังเทศน์ มานั่งฟังธรรมนำพ่อใหญ่แม่ใหญ่ อาตมาว่ามันงาม นี่คือความงดงามของชาวพุทธ โยมจำไว้เด้ พาเขามา ชวนเขามา มื้อวันเสาร์วันอาทิตย์ ชวนเขาไปวัด ไปใส่บาตร ไปจังหัน ผู้ชายก็ให้หัดประเคนพาข้าว เฮาสิได้ลูกดีหลานดี อาศัยผู้อื่นบ่ได้ การศึกษาทางโรงร่ำโรงเรียนบางเทื่อก็ลืมเรื่องเหล่านี้ บางโรงเรียนเด้ แต่ลางหม่องเพิ่นก็ยังดีอยู่ พ่อแม่ปู่ตายายายเฮานี่ล่ะ แม่ป้าพ่อลุง อาตมาเชื่อว่าโยมทุกคนอยากให้ลูกดีหลานดี อยากให้เขาเป็นคนดี เพื่อเฮาสิเพิ่งเขาได้ในมื้อข้างหน้า เฮาสิเพิ่งเขาจั่งใด คันบ่ให้เขาเข้าหาวัด บ่ให้เขาใกล้ศีลใกล้ธรรม ใกล้วัดใกล้วา ใกล้พระสงฆ์องค์เจ้า เขาบ่มีจิตใจที่อ่อนน้อมอ่อนโยน บ่ฮู้จักบุญจักบาป สิดีได้จั่งใด นี่ดีใจจั่งวะ เฮาพาลูกพาหลานมานั่งฟังธรรมเนี่ย เขาฮู้อยู่เด้ เขาเข้าใจในบางเรื่องบางอย่างอยู่ อย่างน้อยๆ เขาก็รู้สึกว่าเขาเป็นบุญ เป็นสิริ เป็นมงคล เหลืออย่างเดียวโยม เหลืออย่างเดียว ที่สิเฮ็ดให้ชีวิตปัจจุบันเฮามีความสุข ชีวิตในอนาคตมีความสุข มีความเจริญ บ้านเมืองปักกุมซุ่มเย็น คือศาสนา คือศาสนา เรื่องกฎหมายนี่โยมเลิก ยังเพิ่งบ่ได้ 100 เปอร์เซ็นต์ ยิ่งพวกนักการเมือง ส.ส. ต่างๆ เซาเว้านำ เซาเว้านำเลย พวกนั้นเพิ่งบ่ได้ เขาหาประโยชน์ใส่ตัวเขาต่างหาก ฮักเฮาจริงๆ บ่ เป็นพี่เป็นน้องเฮาจริงๆ บ่ บ่มีดอก คันเขาฮักเฮาจริงๆ นะ ฮักบ้านฮักเมืองจริงๆ เขาต้องเฮ็ดสวัสดิการให้เฮาได้หลาย บ่ต้องเอาของมาแจกดอก บ่ต้องเอาเงินเอาทอง เอาข้าวเอาของมาให้เฮาดอก พู้น เข้าไปสภาพู้น นำความทุกข์ความเดือดร้อนเฮาไป เว้าเป็นเรื่องเป็นราว ต่อสู้ เพื่อให้เกิดความมั่นคง ในการเป็นอยู่ของพี่น้องประชาชน แต่นี่เฮาบ่เห็น มีแต่ไปเถียงกัน อยู่คนละมุมก็เถียงอย่างเดียว มุมนั้นเฮ็ดถูก กูก็สิเถียง เฮ็ดผิดก็สิเถียง เฮ็ดถูกก็สิเถียง นั่นคือเขาบ่ได้หวังประโยชน์กับเฮา แต่สิ่งที่เฮาเพิ่งได้คือศาสนา วัดวาอาราม ครูบาอาจารย์ หลวงปู่หลวงตา มื้อใดครูบาอาจารย์บ่หวังดีกับเฮา ยามมื้อเช้า ไหว้พระทำวัตรสวดมนต์ก็แผ่เมตตา สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตาย แผ่เมตตาแล้วก็กรวดน้ำ อุทิศบุญกุศล บ่มีที่สุด บ่มีประมาณ ยามเช้ามาบิณฑบาต คือแม่โยมสิไปวัดไปจังหันไปเพล ให้พรเพิ่นบ่ได้ให้เล่นเด้ สัพพีติโย นั่นคือเอาจิตเอาใจ เอาความหวังดีปรารถนาดี อุทิศให้ ยิ่งได้เจริญสมาธิ เจริญภาวนา จิตสงบ จิตมีพลัง โยมฮู้เองเด้เนี่ย โยมทุกคนฮู้เองเนี่ย นั่งฟังอาตมาเว้ามานี่มัน 30 นาทีแล้ว โยมฟังอาตมาเทศน์มา 30 นาที คนที่ตั้งใจนั่งสมาธิฟังแต่แรก สิฮู้สึกว่าตอนนี้กายเบา กายโยมเบา ใจโยมเบา ใจมันสงบ ใจมันมีกำลัง ใจโยมเริ่มมีความสุขลึกๆ เนี่ย พิสูจน์ได้เด้ คำสอนพระพุทธเจ้า มันบ่ได้ล้าสมัยอิหยัง ทันสมัยล้ำสมัยไปอีกล้านปีพุ้น โยมเป็นพยานเด้ อาตมาบ่ได้เว้าเอาเองเด้ ทุกคนที่นั่งสมาธิฟังธรรม น้อมจิตน้อมใจลงสู่กระแสธรรมนี่ ตอนนี้กายเริ่มเบา จิตเริ่มเบา ความเอิบอิ่ม รู้สึกปลื้มใจในตนเอง มันเกิด นี่คือบุญเนี่ย อาตมาจั่งเว้าแต่ตอนแรก โอ้ย อย่าว่าแต่ 500,000 ต่อให้ 100 ล้าน เฮ็ดบุญตามเขาว่าเนี่ย บ่มีเหล้าบ่มีบุญ บ่มีเหล้าบ่เป็นบุญ บ่ฆ่าหมูฆ่างัวบ่เป็นบุญ บ่มีหนังบ่มีหมอลำบ่เป็นบุญ พวกหมู่นั้นต่อให้ 100 ล้าน สภาพที่จิตใจเป็นสุขสงบร่มเย็น มั่นใจ มันย่อมมั่นใจเด้ แต่คันเฮ็ดแบบนั้น เฮาสิมีอารมณ์เย็นแบบนี้บ่ สิมีความรู้สึกอบอุ่นใจ ปลาบปลื้มใจ ยินดีใจ มั่นใจว่าญาติตายไปแล้วสิได้บุญบ่ บ่มีดอก นั่นเว้าซื่อๆ เชื่อซื่อๆ มีความเชื่อแล้วก็ถู เอาสีข้างเข้าถู เพิ่นว่า หุนลู่ว่าไปซื่อๆ เฮาก็ลองหลับตาเบิ่ง ศีลข้อที่ 1 มีบุญต้องมีศีล มีกินต้องมีทาน คำโบราณเพิ่นว่า ข้อที่ 1 ปาณาติปาตา เวรมณี เจตนางดเว้นจากการทำสัตว์ที่มีชีวิตให้ตกร่วง ผู้ใดก็ฮักชีวิตคือกันกับเฮา มดมันก็บ่อยากตาย หนอนมันก็บ่อยากตาย แมงไม้มันก็บ่อยากตาย บ่ว่าแต่อยากตายเลย แม้แต่เจ็บมันก็บ่อยากเจ็บ เฮาเนี่ย บ่หาแต่เขามาทิ่มมาแทงด้วยมีดด้วยหอกเด้ ตั้งแต่หมอฉีดยา เฮาเจ็บเฮาป่วย สิฉีดยาให้เฮาหายเจ็บหายป่วย บางเทื่อเฮาก็ย้าน เจ็บ ประสาเข็มฉีดยาส่ำนั้น แล้วเขาบ่ได้ฉีดให้ตาย บ่ได้ฉีดให้ทุกข์ทรมานอีหยัง ฉีดยาเพื่อรักษาโรคเจ็บไข้ได้ป่วย เพื่อให้เฮาได้แข็งแรง เฮายังย้าน นี่แค่เจ็บเด้เนี่ย สินับประสาหยังบัดนี้ เอาค้อนทุบหัวเขา เอามีดปาดคอเขา เอาใจเขามาใส่ใจเฮา ทบทวนจั่งซี้เฮาก็เห็น เห็นบ่ล่ะ ข้อที่ 1 ฆ่าแล้ว มันสิได้บุญมาแต่ไส บาปแล้วหั่น เลี้ยงเหล้าเลี้ยงยา ข้อที่ 5 ขาดไปอีก คันยิ่งมีหนังมีหมอลำมา อิหยังสิตามมา ศีลข้อ 3 หลายๆ คนอาจสิขาด ย้อนงานบุญเฮา งานบุญเฮาคิดเอาเองเนี่ย มาเบิ่งหนังเฮา ผู้บ่าวผู้สาวอาจสิเสียเนื้อเสียตัว ย้อนเบิ่งหนังโป๊ ย้อนเบิ่งหมอลำซิ่งมันเว้าลามก แม่นบ่แม่น แม่ออกพ่อออก ทบทวนเอาเอง อดีตหมู่เจ้า ทบทวนเอาเบิ่ง หนังฆ่าหนังแกล้ง กินเหล้าเมายาแล้วตีกันตื่มบาดนี้ เมาเหล้าแล้วเว้าเข้าป่าเข้าดง โกหกพกลมใส่ร้ายป้ายสี ศีลข้อ 4 เสียอีก หนึ่งแล้ว สาม สี่ ห้า เสีย ข้อที่ 2 มาเบิ่งหนังเฮา มาเบิ่งหมอลำเฮา กลับไปลักไก่นำทางไปต้มอีกต่างหาก หมดอ้อยซ้อยเลย เฮาเป็นต้นเหตุของบาปเลยบัดนี้ แต่คันเฮ็ดแนวนี้ อันพวกมานั่งฟังเทศน์นี่ เอ้า ตั้งแต่เด็กน้อยจนฮอดผู้เฒ่านี่ ผู้ใดคิดสิไปฆ่ากบเนี่ย หลบไปนี่ ผู้ใดสิไปฆ่ากุ้งเนี่ย แล้ว บ่มี คือสิ โอ้ย หลบมื้อนี้ลักบักนาวนำทางดอกเว้ย มีบ่ แล้ว สิไปผิดผัวผิดเมียเขาดอก คิดก็บ่กล้า เฮาเชื่อมั่นแล้วเด้ บาปมีบุญมี ชาติหน้าชาติก่อนมี นรกสวรรค์มี เฮ็ดดีดีจริง เฮ็ดชั่วชั่วจริง ผู้ใดเฮ็ดอันใดได้อันนั้น หว่านพืชเช่นไรได้ผลเช่นนั้น เห็นบ่ สิไปผิดผัวผิดเมียไผ มันสิไปกล้าซั่นบ่ สิไปเว้าตั๋วคน สิไปยุให้คนผิดกัน สิไปเว้าปากพร่อยๆ มันสิกล้า บาปมันอยู่นำเจ้าของเนี่ย เฮ็ดบาปก็ได้บาป เฮ็ดบุญก็ได้บุญ มันอยู่นำเจ้าของนี่ สิไปดื่มเสพเครื่องดองของเมา เฮ็ดให้เจ้าของเสียสุขภาพกาย เสียสุขภาพจิต เสียเงินเสียทอง เฮ็ดให้ขาดความเคารพนับถือ เฮ็ดให้เด็กน้อยมันดูหมิ่นดูแคลน เฮาบ่แม่นคนโง่ปานนั้น เห็นบ่ เฮาเห็นสภาพบุญเด่นๆ อยู่จั่งซี้ มันเป็นตาภูมิใจอะโยม คันสิเว้าเนาะ คันบุญโยมบ่หลายเนี่ย โยมบ่ได้เกิดเป็นคน บ่ได้เป็นมนุษย์ คันบุญบ่หลายพอบ่ได้เกิดเป็นคนไทยดอกโยม บ่ได้เกิดในผืนแผ่นดินไทย บ่ได้เกิดใต้ร่มใบบุญของนายหลวงเด้ บุญบ่หลายพอบ่ได้นับถือพระพุทธศาสนา นับถือพุทธศาสนาแล้วบุญบ่หลายพอบ่ได้เกิดในบ้านที่มีวัด มีวา มีครูบาอาจารย์เอิ้นเข้าหาศีลหาธรรม บ่มีกัลยาณมิตร บ่มีพี่มีน้อง ที่ฮักศีลฮักธรรมนำกัน บ้านโนนตุ่นเฮาก็สิบ่ใหญ่ปานใด จักหลังคา 85 คันเฮาบ่ฮักศีลฮักธรรม คันบุญบ่หลาย เฮาบ่มาโฮมกันหลายปานนี้ หลายคนก็อาจสิล้าสิเมื่อย ตั้งแต่โยมแม่ออกทองใบเพิ่นจากไป มางานศพ มื้อนี้ก็หมดมื้อ มื้อวานก็หมดมื้อ เอาไปเผา เฮ็ดเวียกเฮ็ดงานแหน่ ยามกลางคืนมาก็มาฟังครูบาอาจารย์เพิ่นสวดมนต์ มานั่งเป็นหมู่เป็นพวกกัน ยามกลางเว็นก็ไปเฮ็ดเวียกเฮ็ดงาน มื้อนี้มาโฮมกันได้ปานนี้ ห่อขนมข้าวต้ม ถามว่ามันล้าบ่ เมื่อยบ่ เมื่อยเด้ แต่เฮาก็กัดแข้วกัดฟันมานั่งฟังเทศน์ มาร่วมเอาบุญนำกัน ให้ทุกคนเข้าใจว่าทุกคนคือเจ้าภาพ เจ้าภาพบ่แม่นแต่พ่อแม่กับสามีกับลูกหลานเด้ ทุกคนคือเจ้าภาพ อาตมาก็คือเจ้าภาพผู้หนึ่ง เจ้าภาพอันใด เฮามาร่วมบุญสร้างบุญร่วมกัน พระพุทธเจ้าเพิ่นบอกว่า เฮาทุกคนนี่โยม เคยตกนรกมาหมด เคยเป็นเปรต เป็นอสุรกาย เป็นสัตว์เดรัจฉาน เป็นเทวดา เป็นพรหม เป็นมนุษย์ เกิดมานับชาติบ่ถ้วน ดีดลิงเล่ไล่แมงไม้ที่มันตอมหลอดไฟ กบเขียด ตั้งแต่นรกอเวจีไป ไล่ตั้งแต่นรกจนไปถึงภวัคคพรหม บ่มีสัตว์โตใด บ่มีจิตวิญญาณดวงใด ที่บ่เคยเกิดเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นผัวเป็นเมีย เป็นญาติร่วมสายโลหิตเฮา เคยมาหมด แต่ว่าเฮาบุญหลายชาตินี้ เนื่องจากว่าชาติก่อนๆ ภพก่อนๆ เฮาเคยมีศีลห้า มีกุศลกรรมบถ 10 ที่สร้างไว้ ทำไว้พอสมควร จั่งส่งผลให้เฮาได้เกิดมาเป็นคน มาเป็นมนุษย์ ผู้มีศีลละเอียด ให้ทานไว้ดี รักษาศีลไว้ดี เจริญสมาธิไว้ดี รูปร่างหน้าตาผิวพรรณฐานะสติปัญญา จั่งดีจั่งงามกว่ากัน เป็นขั้นเป็นตอน นั่นคือพลังบุญของเจ้าของ จั่งซั้นโยมแม่ออกทองใบ สาสังที่เพิ่นจากไป อาตมาว่ากลับบ้านเก่า บ่ได้ตายดอก เมือบ้านเก่า อิหยังเมือบ้านเก่า ดิน ดินเมือบ้านเก่า ลมเมือบ้านเก่า ไฟเมือบ้านเก่า น้ำเมือบ้านเก่า เพราะว่าเฮายืมเขามา ยืมจากธรรมชาติ ยืมจากดินน้ำลมไฟมาปั้นเป็นเนื้อเป็นตัว หมดเวลาเขาก็มาเอาคืน โยมเคยยืมเสียมไทบ้านบ่ เคยยืมเสียม เคยยืมมีด เคยยืมบักจก เคยยืมขอดน้อย เคยยืมคาดบ่ ยืมเพิ่นมาเนี่ย สิสัญญาก็ตาม บ่สัญญาก็ตาม ลางเทื่อเฮาสัญญาว่ายืมไปจักมื้อแหน่ แต่เฮาเอามา เพิ่นก็ว่าเอาไปซะ เอาไปใช้จักมื้อก็เอาไป ตอนนั้นเพิ่นบ่ทันจำเป็น ถ้าเกิดเฮาเอามา มาฮอดเฮือนปั๊บ เพิ่นเกิดมีเรื่องจำเป็นขึ้นมาด่วนๆ เพิ่นมาเอาคืน โอ้ ข้อยเอามาเฮ็ดซะก่อนเด้อ ข้อยจำเป็นแล้ว เฮาก็ว่า โอ้ย ข้อยยืมของเจ้ามาตั่ว เฮาสิไปว่าจั่งใด ต่อรองจั่งใด บ่ได้เด้ มันของเพิ่น คือยืมเงินยืมทองเขานี่แหล้ว ยืมมาใช้หนี้ บ่ยืมมาซื้ออยู่ซื้อกินอิหยังก็แล้วแต่ แต่ฮอดวันเวลาบางเทื่อบ่ทันฮอด ยิ่งบ้านนอกเฮายืมแบบพี่แบบน้อง บ่ได้สัญญาอิหยังกัน พ้อหน้ายามใดเพิ่นก็ทวง ลางเทื่อเพิ่นบ่ทวงเฮาก็เกรงใจ อันนี้ก็ยังพอเว้ากันได้ แต่กับพญามัจจุราช ต่อรองแนวใด พญามัจจุราชบ่เห็นแก่เงินคำ แม่นสิมีเงินกือไถ่เอาบ่มีได้ บ่สนใต้โต๊ะ บ่สนผู้ใดมีอำนาจ นายพล นายพัน เจ้าใหญ่นายโต พระสงฆ์องค์เขาเจ้า เจ้าคุณสมเด็จ บ่งึด บ่สนใจซ้ำ บ่เกรงใจอีกซ้ำ คันบาปหลายก็โยนนรกโลด คันบุญหลายก็ไปตามทาง จั่งซั้นเฮามีบุญได้เกิดมาพ้อพระพุทธศาสนา มีกัลยาณมิตร มีพี่มีน้องที่หวังดีต่อกัน เฮาก็ตั้งใจเฮ็ดบุญให้เจ้าของ เฮ็ดบุญในมื้อนี้ เทิงทาน เทิงศีล เทิงภาวนา ฟังเทศน์ฟังธรรม อ่อนน้อมถ่อมตน ขนขวายในกิจที่ชอบเนี่ย ก็ขอให้เฮาตั้งใจว่า เฮาเฮ็ดให้เจ้าของเบื้องต้น โยมทุกคนก็เฮ็ดให้เจ้าของเด้ ไหว้พระ โอ้ คันเว้าถึงบุญนะโยม ตั้งแต่ไหว้พระเนาะ คันเฮ็ดด้วยความเข้าใจเด้ คันเฮ็ดด้วยความเข้าใจ เพียงแค่เฮาไหว้พระ อะระหังสัมมาสัมพุทโธภะคะวา เข้าใจในความหมายว่า พระพุทธเจ้าเป็นพระอรหันต์ ดับเพลิงทุกข์เพลิงกิเลส ตรัสรู้ชอบได้ด้วยพระองค์เอง เข้าใจว่าพระพุทธเจ้าคือไผเนี่ย แล้วก็กราบลงไป บุญมหาศาลหลายกว่าสร้างโบสถ์เป็นหลังพุ้น แม่ออก ไม่เว้าไปปื้ออีกเด้ คันสร้างโบสถ์บ่เข้าใจ เฮ็ดโบสถ์แข่งกัน ถือกระสอบไปหาเรี่ยไล่ ได้เงินมาก็ขายนำทางแหน่ กินเหล้าแหน่ บ่เป็นประโยชน์ สู้เฮาเฮ็ดจั่งซี้บ่ได้ ส่ำอะระหังสัมมา สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ถูกต้องแล้ว งดงามแล้ว เป็นไปเพื่อดับทุกข์ โดยคำสอนพระพุทธเจ้า เข้าใจจั่งซี้แล้วกราบลงไปงามๆ โอ้ย ส่ำนี้ก็พอโยม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว พระสงฆ์คือไผ ด้วยความเข้าใจของชาวบ้าน คือนี่ โกนหัวนุ่งเหลืองห่มเหลืองเนี่ย อันนี้เป็นสมมุติสงฆ์ แต่สงฆ์จริงๆ โยมก็เป็นสงฆ์ คู่แห่งบุรุษสี่คู่ นับเรียงตัวบุรุษได้แปดบุรุษ พ่อออกแม่ออกก็คือพระ ญาติโยมก็เป็นสงฆ์เป็นพระ คันโยมปฏิบัติดี มีศีล มีธรรม มีจิตใจเมตตา กรุณา มุทิตา อุเบกขา หวังดีกับทุกคน ความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาทในใจของญาติโยมน้อยลง น้อยลง เบาบางลง ถึง 20 เปอร์เซ็นต์ 25 เปอร์เซ็นต์ หมดไป 25 เปอร์เซ็นต์ ความโลภ ความโกรธ ความหลง อิจฉาริษยา เบาบางไปจากใจเฮา 25 เปอร์เซ็นต์ โยมเป็นพระ โยมเป็นสงฆ์ มีลูก มีผัว มีเมีย เฮ็ดไร่ไถนา ทำมาหากินเป็นปกติ แต่โยมกลายเป็นพระ พระอีหลีเด้บัดนี้ เป็นพระอีหลี พระจริงๆ ที่พระพุทธเจ้ายอมรับ นับว่าเป็นลูก เห็นบ่ อาตมาบ่ได้เว้าเอาเองจักเม็ดเด้โยม นุ่งเหลืองห่มเหลืองโกนหัวนอนอยู่วัด แต่คันถ้ากิเลสยังมี บ่ลดไป ลางเทื่อก็ขี้ร้ายกว่าชาวบ้านอีกบางหม่อง บางมื้อบางวันบางเวลา อาตมาก็ผู้หนึ่ง บางมื้อก็ขี้ร้ายกว่าโยม แนวนี้ก็เป็นแค่สมมุติสงฆ์ บ่ทันเป็นที่ยอมรับของพระพุทธเจ้า พระสงฆ์ปฏิบัติดี ปฏิบัติซื่อตรง ตรงตามคำสอนพระพุทธเจ้า บ่คดบ่งอ บ่ออกนอกทาง ปฏิบัติเพื่อออกจากทุกข์ มีชีวิตเพื่อกำจัดกิเลส หายใจเข้าก็เพื่อกำจัดความเห็นแก่ตัว หายใจออกก็ทำลายความเห็นแก่ตัว นี่ล่ะ เฮ็ดหยังก็พอดีพองาม หวังประโยชน์กับคนอื่น หวังดีกับคนอื่น เมตตาต่อผู้อื่น ทำลายความเห็นแก่ตัวให้น้อยลง น้อยลง น้อยลง ทำลายแค่ความเห็นแก่ตัวให้มันเบาลง บางลง น้อยไป น้อยไป นี่คือสงฆ์ ปฏิบัติสมควรแก่การต้อนรับ แก่การกราบไหว้ ลางเทื่ออาตมาเนาะ เวลาที่รู้สึกว่าเจ้าของบ่ดี โยมกราบ ส่ำเอาหอกเอาดาบแทง ยิ่งโยมศรัทธาเท่าใด แฮ่งแต่เป็นตาย้าน ผู้เฒ่าผู้แก่หัวขาวหัวค่อน สิเอาบักไม้ให้ กราบแล้วยกใส่หัว หลับตาพู้น คิดฮอดพ่อฮอดแม่ ฮอดพี่ฮอดน้อง บ่แม่นพ่อแม่ในชาติปัจจุบัน ฮอดชาติก่อนภพก่อน ฮอดเจ้ากรรมนายเวร ถวายน้ำขวดหนึ่งก็หวังบุญต่อพ่อต่อแม่พุ้น ให้ข้าวนมนมเนย ใส่บาตรหยาดพก ถวายผ้าถวายผ่อน เงินทองแก้วแหวน เขาบ่ให้ย้อนฮักเด้ ให้ย้อนอยากได้บุญ บ่ให้ย้อนหลง แต่ว่าให้ย้อนอยากได้บุญ เกิดกับเจ้าของแล้วอุทิศไปให้พ่อแม่ โย มันสิบ่คือหอกคือดาบ บ่คือน้ำกรด บ่คือน้ำร้อนเทหด สิเฮ็ดจั่งใด จั่งซั้นนะ เพียงแค่โยมเข้าใจว่า พระพุทธเจ้าคือใคร พระธรรมคือใคร พระสงฆ์คือใคร โยมเข้าใจจั่งซี้ เพียงแค่อะระหังสัมมาสวากขาโต สุปฏิปันโน พอโยม พอเลย บ่ได้จำเป็นเด้ ว่าเราต้องเฮ็ดใหญ่เฮ็ดโต หมดเงินเป็นแสนเป็นล้าน บ่ ลองเบิ่งนะ คันแม่ออกพ่อออกบ้านโนนตุ่นเฮาเป็นจั่งซี้ นี่คือเฮามีศีลมีธรรมในใจเด้ อยู่เฮือนก็เฮ็ดจั่งซี้ บ่ต้องรวยดอกโยม บ่ต้องรวย รวยแล้วบ่ได้มีความสุขดอก คันบ่มีศีลบ่มีธรรมนั่น อยู่ส่ำเฮาอยู่ เฮ็ดอยู่เฮ็ดกินพอสมมาพาควร บ่เดือดร้อนตนเอง บ่เดือดร้อนผู้อื่น ก็พอได้อยู่ได้กิน แต่ว่าให้จิตใจมีธรรมะ เพิ่งพาอาศัย หยิบยื่นแบ่งปัน ซอยเหลือเกื้อกูล คือโยมเป็นกันอยู่ เห็นว่าทุกคนคือพี่คือน้อง ทุกคนคือเพื่อนร่วมทุกข์เกิดแก่เจ็บตาย มีความสุขบ่ คันอยู่แบบนี้ ก็บ่แม่นสิเงียบแบบนี้เลยเด้ ก็เว้ากันนำ จากันนำ แต่ว่าให้จิตใจเฮาเป็นจั่งซี้ เข้าใจกัน ฮักกัน คือพี่คือน้อง เป็นแนวใด ผู้จากไปก็สำบายใจ เอ้า สมมุติว่าคือโยมแม่ออกทองใบเพิ่นจากเฮาไปเนี่ย ก็บ่ไปไสดอก ความเป็นจริง อยู่นำเฮานี่ล่ะ จริงๆ บ่ได้ไปไสเด้ เพียงแค่ธาตุดินน้ำลมไฟกลับคืนสู่ธรรมชาติ ดวงจิตดวงวิญญาณ เดินทางไปตามบุญตามบาปของตนเอง ญาติพี่น้องผู้อยู่เบื้องหลังก็อุทิศบุญกุศลไปให้ แต่ว่าด้วยสภาวะ ความผูกพัน ความเป็นลูก เพิ่นเป็นลูกของพ่อใหญ่ทองมาแม่ใหญ่ที พ่อแม่ก็สิ้นไปแล้วแม่นบ่ อ๋อ เฮาตั้งใจเฮ็ดบุญอุทิศไปนำเนาะ อาตมาเข้าใจผิด เอา ก็บ่เป็นหยัง พ่อใหญ่ทองมาแม่ใหญ่ทีคือกัน ที่เฮาว่าจากไป เพิ่นก็บ่ได้ไปไส เลือดเนื้อ เพิ่นอยู่นำเฮาแม่นบ่ โยมแม่ออกทองใบคือกัน เพิ่นแบ่งเลือดแบ่งเนื้อมาเป็นโตเฮา เพิ่นก็อยู่นี้ อยู่ในโตเฮานี้ คำสอน คำสั่ง คำบอก อันนี้เด้อลูก อันนี้เด้อหล้า อันนี้เด้อคำ เอิ้นบักหล้า เอิ้นอีนาง เอิ้นทองคำอีแม่ แม่นบ่ เพิ่นเอิ้นจั่งซั้นเด้ บักหล้า อีนาง ทองคำอีแม่ เพิ่นว่า อันนี้มันถูกเด้อ อันนี้มันดีเด้อ อันนี้มันบ่แม่น อันนี้มันบ่ถูก อย่าพากันเฮ็ด มันบาป อย่าเว้าจั่งซั้น มันบาป คันเว้าจั่งซี้ เออ เว้าจั่งซี้แม่นแล้ว บักหล้า อีนาง สาธุ โอ้ย จั่งแม่นเจ้าเว้าดี จั่งแม่นเจ้าเว้าถูก นี่คือคำสอน ฮักกันเด้ อันนี้เอื้อยเด้ อันนี้อ้ายเด้ คันน้องเถียงอ้าย อย่าไปเถียงเอื้อย อย่าไปเถียงอ้าย คันอ้ายรังแกน้อง เอื้อยรังแกน้อง อย่าไปเฮ็ด บ่ฮู้มันเป็นน้องบ่ เห็นบ่ เพิ่นตายอยู่บ่ เพิ่นไปไสอยู่บ่ ดินดอนตอนหญ้า เฮือนซานบ้านซอง จากเหื่อจากแฮง อาบเหงื่อต่างน้ำ สร้างหลักฐานให้ลูกได้อยู่ เป็นของเพิ่นบ่ จั่งว่าคันคึดฮอดพ่อคึดฮอดแม่นั่น ก็ฮักพี่ฮักน้อง อยากให้พ่อแม่ได้กินข้าวกินน้ำ นุ่งเสื้อผ้าหน้าแพรดีๆ งามๆ คันแม่นพ่อแม่บ่อยู่นำเป็นเนื้อเป็นตัวแล้ว ก็เฮ็ดกับพี่กับน้องนั่นล่ะ อยากเว้ากับพ่อแม่ม่วนๆ ก็เว้ากับพี่กับน้องนี่ล่ะ เว้ากับป้ากับลุง มันคักแท้เด้โยม คันเฮาคิดให้มันเข้าใจนี่ พ่อแม่บ่ไปไส ปู่ย่าตายายบ่ไปไส แล้วทุกคนก็คือพี่คือน้อง เข้าใจให้มันคักๆ เข้าใจดีๆ ในคำสอนพระพุทธเจ้า ประเสริฐที่สุด บ่มีศาสนาใดสิสอนความจริงความถูกต้องงดงามเกินพระพุทธเจ้า บ่มีผู้ใดสิฮักเฮาหวังดีต่อเฮาเกินพระพุทธเจ้า จั่งบอกคำสอนเอาไว้ เพิ่นบ่บอกให้เฮาไปทำพิธีอันนั้นอันนี้ดอก อันนั้นบ่แม่น พิธีสะเดาะเคราะห์ต่อชะตาเสริมดวง พระพุทธเจ้าบ่สอน บ่แม่น เว้าดีต่อกันนี่พระพุทธเจ้าสอน คิดถูกต้อง พูดถูกต้อง ทำถูกต้อง จากถูกต้องก็จั่งไปสู่ดีงาม อย่าว่าดีเลย อย่าว่าดีก่อน ดียังบ่ทันถูกต้องเด้ คันคนเขามักกินเหล้า เฮาซื้อเหล้าสู่กิน เขาว่าดีเด้ แม่นบ่ล่ะ คันพวกผู้ชายมักเล่นมักเที่ยว มีหมู่พาไปเที่ยวซ่อง เขาว่าบักนี่ดีเด้ พวกมักเล่นไพ่เล่นไฮโลเล่นการพนัน ชวนเฮาไปเล่น ต้มไก่สู่กินพร้อม เล่นเอาเงินเอาพร้อม ยังว่าดีอยู่เด้หั่น แต่มันบ่ถูก แต่คันมีคำว่าถูกต้องแล้ว คิดถูกต้อง เว้าถูกต้อง กระทำถูกต้อง ดีงามตามมา บ่เสียหาย จั่งซั้นจากนี้เป็นต้นไป เฮาบ่ฮู้ว่ามื้อใดเฮาสิจากโลกนี้ บ่มีผู้ใดฮู้จักคนว่าเฮามีเวลาอยู่ในโลกนี้อีกจักมื้อ จักปี จักเดือน จักวัน จักเวลา จักชั่วโมง จักนาที บ่ฮู้จักคน โซก็ตาย บ่โซก็ตาย เด็กน้อยก็ตาย หนุ่มสาวก็ตาย ผู้เฒ่าผู้แก่ก็ตาย เฮ็ดจั่งใด สิไปว่าถ้ามื้อนั้นก่อน ถ้ามื้อนี้ก่อน โอ้ย มันต่อรองได้ซะบ่ มื้อนี้เฮายังมีสติมีปัญญา บ่เจ็บบ่ไข้โยมเอ้ย เฮาบ่ได้เจ็บบ่ได้ไข้ บ่โรคบ่ได้ป่วย เฮ็ดหยังได้ให้เฮ็ด ยิ่งกับพ่อกับแม่นี่เด้อ ฟ้าวเฮ็ด คันพ่อแม่เพิ่นยังมีชีวิต โอ้ ผู้นั้นบุญหลายเด้อ ผู้พ่อแม่ยังมีชีวิตอยู่นี่ ผู้นั้นมันบุญหลายเกินบุญโยม เป็นหยัง พ่อแม่เพิ่นทุ่มเทให้เฮาหมดชีวิต เป็นครูคนแรก เป็นเทวดาของบุตร เป็นพรหมของบุตร เป็นพระอรหันต์ของบุตร ทุกสิ่งทุกอย่างที่พ่อแม่เพิ่น มีเพิ่นให้เฮาหมด เฮาอยากฮู้ว่าพ่อแม่นี่ฮักเฮาส่ำใด ทุ่มเทเสียสละเพื่อเฮาส่ำใด โยมบ่ต้องไปถามเพิ่นดอก โยมถามเจ้าของ ถามเจ้าของ พวกเฮาเป็นพ่อคนแม่คน โยมฮักลูกตั้งแต่มื้อใด โยมแม่ออกเด้ โยมพ่อออกก็คือกันนั่นละ ฮักลูกตั้งแต่มื้อใด ฮักลูกตั้งแต่ว่ามีลูกเกิดในท้อง แม่นบ่แม่ออก ฮะ พอรู้สึกว่าตั้งท้องปั๊บเนี่ย แม่ออกนี่ฮักแล้วเด้ ทุ่มเทความฮักให้กับลูกในท้องแล้ว พ่อก็คือกัน ผัวคือกัน ทั้งๆ ที่บ่ฮู้เด้นี่ว่า ลูกสิเกิดเป็นผู้หญิง เป็นผู้ชาย สิขี้ร้ายหรือสิงาม สิโง่หรือสิฉลาด สิพิการหรือบ่พิการ สิเป็นพระหรือสิเป็นมหาโจร โยมบ่ฮู้เลย ลูกในท้องเนี่ย สิเป็นหญิงเป็นชายพิการหรือบ่ สิเป็นพระดี จิตใจดีใจงาม ส่ำพระเกินพระ หรือสิเป็นมหาโจรยิ่งกว่ามหาโจร โยมบ่เกี่ยว ฮักอย่างเดียวเลยบัดนี้ แม่นบ่แม่ออก แม่นอยู่บ่แนวนี้ เพิ่นก็คือเฮาบัดนี้ หาได้บาทใดก็เพื่อลูก หาได้บักไม้บักไหล ผู้ผัวไปป่าไปดงได้บักไม้บักไหล ก็สิเอามาให้เมียกิน เพื่อให้ลูกแข็งแรง พุ้นเด้ คันว่ามันสิคลอดง่าย ลูกสิแข็งแรง สิคลอดง่าย เมียน้ำนมสิหลาย หามา เห็นบ่ มื้อคลอดก็เกือบล้มเกือบตาย ผู้บางคนก็ตายอีหลี จักเจ็บจักปวดพอปานใด แต่เครียดให้ลูกบ่ หือ บ่ได้เครียดให้ลูก อยู่ไฟเดือน 4 เดือน 5 ม่วนซั่นบ่ ตั้งแต่อยู่ใต้ฮ่มไม้ เอาผ้าวีมันก็เหงื่อแตกเหงื่อแตน อันนั้นนั่งผิงไฟเด้ นั่งผิงไฟเดือน 4 เดือน 5 ต้มน้ำร้อน ซดน้ำร้อน กินน้ำร้อน บัดแนวกินกับข้าวได้ กินข้าวกับเกลือ เลี้ยงเทื่อสิใหญ่แต่ละคน ดมดากดมก้น เช็ดขี้เช็ดเยี่ยว ป้อนข้าวป้อนน้ำ เทื่อสิใหญ่มาแต่ละคน หมดข้าวจักเล้า เสื้อผ้าหมดจักชุด หมดเงินจักแสน คิดประมาณบ่ได้ กว่าลูกสิใหญ่มาแต่ละคน เพิ่นก็คือกับเฮาฮักลูก จั่งซั้นสิตอบแทนแนวใด พระพุทธเจ้าเพิ่นสอนหน้าที่ลูกไว้ ท่านเลี้ยงมาเลี้ยงท่านตอบ เลี้ยงกายเพิ่นคือเพิ่นเลี้ยงเฮานะ เลี้ยงใจเพิ่นก็คือเพิ่นเลี้ยงเฮา พ่อแม่เลี้ยงใจเฮาคือเพิ่นสอนอันใดถูก อันใดผิด อันใดดี อันใดชั่ว อันใดเป็นบุญ อันใดเป็นบาป อันใดควรบ่ควร นี่คือเพิ่นเลี้ยงวิญญาณ เฮาก็เลี้ยงจิตวิญญาณเพิ่นด้วยการเป็นคนดี ฮักกันระหว่างพี่ระหว่างน้อง ทำโตเป็นคนดี พ่อแม่สิ โอ้ย โยมเป็นยาอายุวัฒนะ อันนี้ก็บ่ต้องไปถามพ่อถามแม่อีกละ ถามโยมเนี่ย คันลูกเฮาเป็นคนดี ฮู้จักความ หลานเชื่อถ้อยฟังความ บอกง่ายสอนง่าย โยมมีความสุขบ่ อยากยืนบ่ คันยิ่งเป็นคนดีจนชาวบ้านเขายกย่องเขาสรรเสริญ โอ้ย จั่งแม่นอ่อนซ้อนเด้ อีหล่านี่มันคือฮู้จักความแท้ บักหำนี่คือดีแท้ เป็นตาอ่อนซ้อนเด้ ยายอยากตายบ่บัดนี้ ยืนบ่ เจ้าอยากยืนแท้ แต่คันลูกมันบอกบ่ได้ สอนบ่ฟัง หลานก็ โอ้ บอกจั่งหนึ่งไปจั่งหนึ่ง เถียงคำบ่ตกฟาก แม่นสิป้อนช้างมื้อละโต ยายก็บ่อยากยืนดอก อยากตายให้มันแล้ว อุกอังสังขยา ลูกหลานมันบ่ฮู้จักความ เอิ้นหาพญากรรมพญาเวรพุ้นแหล้ว มาเอาผู้ข้าไปถอนโลดตั๊ว จั่งซั้นยังว่าเลี้ยงพ่อเลี้ยงแม่ เลี้ยงกายเลี้ยงใจ พุทธเจ้าเพิ่นบอกเด้ ท่านเลี้ยงมาเลี้ยงท่านตอบ ทำการงานของท่าน ซอยเวียกซอยงาน ส่วนเหื่อส่วนแฮง เ พิ่นบ่บอกก็เฮ็ด แนวเฮ็ดได้ แนวมันถูกต้องดีงาม ส่วนเวียกส่วนงานเพิ่น นี่คือเรื่องที่สอง ท่านเลี้ยงมาแล้ว เลี้ยงท่านตอบ ทำกิจการงานของท่าน รักษาวงศ์ตระกูลมิให้ตกต่ำ อันนี้หน้าที่ลูกเด้ รักษาวงศ์ตระกูลอย่าให้ตกต่ำ อย่าเอาชื่อ อย่าเอานามสกุลนี่ไปไว้นำตำรวจ อย่าเอานามสกุลนี่ไปอยู่โรงอยู่ศาล อย่าเอานามสกุลนี่ไปอยู่คุก อย่าให้เขาดูหมิ่นดูแคลน โอ้ย ซุมนั้นบ่ เพิ่นว่า เป็นจั่งใด คันลูกสาวก็บ่รักนวลสงวนตัวไปเที่ยวทั่วทีป คันลูกชายก็นักเลง จักกินเหล้าเมายา จักค้า จักยาเสพติดอิหยัง ลักฉกจกห่อ ฆ่าคนตีคน นี่ก็รักษาวงศ์ตระกูลบ่ได้ คนเขาก็ดูถูกดูหมิ่นดูแคลนพ่อแม่ปู่ย่าตายาย ขายหน้าขายตา ลูกติดคุกพ่อแม่ก็ติดนำ ติดบ่แม่ออกว่า โตอยู่นอกคุกแต่ใจไปอยู่คุก คันลูกบวชพ่อแม่ก็บวชนำ พุ้นโตอยู่ท่งพุ้น แต่ว่าใจอยู่วัด เห็นบ่ รักษาวงศ์ตระกูลมิให้ตกต่ำ อย่าให้เขาดูหมิ่นดูแคลน อย่าให้เขาดูถูก ทำตนให้สมควรแก่การรับทรัพย์มรดก คันเฮาเป็นคนดี มีศีล มีธรรม ขยันหมั่นเพียรทำมาหากิน พ่อแม่ทางใดเพิ่นสิแพง ฮอดเวลาอันสมควรหาผัวหาเมียให้ แบ่งทรัพย์สมบัติให้ หวังเพิ่งให้ลูกแล้วพ่อแม่ก็สำบายใจ แต่คันแม่นเหล้าก็กิน เลขก็เล่น เล่นหมดซุแนว ฮอดหมากัดกันก็ลง ก็สะเว้าเลย หมากัดกันกูเอาตัวแดงเด้อ เพิ่นว่า หมอนั่นว่ากูเอาตัวด่าง บ้าใหญ่แล้วบัดนี้ เอาไปมาไปนั่งอยู่ข้างทาง รถคันนั้นมึงว่าเลขสุดท้ายมันเป็นตัวขี้กับตัวคู่ยังว่าอยู่ สมองมีแต่การพนัน บ่ต้องเว้าถึงบั้งไฟเลย ตายแอแซะ นี่ คันลูกเป็นคนขยันหมั่นเพียร บ่ยุ่งเกี่ยวกับการพนัน บ่ยุ่งเกี่ยวกับยาเสพติด มีความกตัญญูรู้คุณ หาอยู่หากินได้ก็ไปส่งพ่อส่งแม่ ฮักพี่ฮักน้อง พ่อแม่ภูมิใจเด้ ทำตนให้สมควรแก่การรับทรัพย์มรดก อันสุดท้าย เมื่อท่านล่วงลับไปแล้วทำบุญอุทิศให้ ก็คือเฮาเฮ็ดมื้อนี้ เพิ่นจากไปแล้ว เฮาก็ทำบุญอุทิศหา ทำบุญเพื่ออุทิศ อุทิศแปลว่าให้ ทำบุญให้พ่อให้แม่ ให้ปู่ย่าตายาย บรรพบุรุษ โยมให้เข้าใจว่าพ่อแม่ปู่ย่าตายายเฮาบ่แม่นแต่ปัจจุบัน เฮาเกิดมาเป็นหลายกว่าล้านชาตินะโยม พ่อแม่เฮาก็หลายกว่าล้านคน บางคนอาจสิอยู่นรก บางคนอาจอยู่เปรต บางคนอสุรกาย บางคนเกิดเป็นสัตว์เดรัจฉาน บางคนเกิดเทวดา บางคนเกิดเป็นพรหม จั่งซั้นเฮาก็อุทิศบุญไปให้ โอ้ ชาโนชโสนีพราหมณ์นี่ ไปถามพระพุทธเจ้า คันโยมปวดขาก็พลิกเด้อ อาตมาอยากให้มันได้ประโยชน์หลายๆ มันพอมีแฮงเว้าก็เว้า จริงๆ นั่งมานำรถอยากนอน อยากนอน เมื่อยๆ กูสิเทศน์ได้บ่น้อ มาเห็นญาติโยมเรียบร้อย มันเลยมีแฮง ตายก็ซ่างมันเถาะ มันดีใจอะโยม อีหลีเด้ บ่แม่นปากหวานเด้ มันอยากเห็นจั่งซี้แหม คันเป็นแนวนี้ประเทศไทยมันก็อยู่ได้ ชาโนชโสนีพราหมณ์นี่เพิ่นทำบุญดูๆ ทำบุญบ่อยๆ แต่ทำนอกศาสนาดอก บางเทื่อก็ทำในพุทธศาสนาบ้าง ลาวก็บ่ทันเข้าใจหยังหลาย ไปกราบทูลถามพระพุทธเจ้า ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์ทำบุญบ่อยๆ เฮ็ดบุญบ่อยๆ แล้วอุทิศให้กับญาติที่ล่วงลับ อยากฮู้ว่าญาติของเกล้ากระผมนี่สิได้บุญบ่ พระพุทธเจ้าเพิ่นบอกว่า ดูก่อนพราหมณ์ มันแล้วแต่ฐานะ แล้วแต่ฐานะนั้นแนวใด เพิ่นก็เลยขอให้พระพุทธเจ้าอธิบายให้ฟัง พระพุทธเจ้าว่ามันก็มีหลายองค์ประกอบแฮงเด้ หนึ่งละ ญาติของเฮาที่ตายจากไปเขาไปไส คันไปตกนรกก็บ่ได้ทันที นรก 457 หลุม 457 ขุมเนี่ย นรก พ่อแม่เฮาไปตกนรกก็บ่ได้ทันที มีแต่การทรมาน สิได้ก็ย้อนเพิ่นฮู้เรื่อง แล้วก็อนุโมทนาสาธุด้วยความยินดี ก็จั่งสิได้ สอง คันไปเกิดเป็นเปรต เปรต 12 ชนิด ได้บุญทันทีที่รอคอยอยู่นำเฮานี่ ถ้าเอาทันทีนี่ ปรัตถโตปชีวี หนึ่ง 12 นี่ได้หนึ่ง แต่อีก 11 ต้องรอคอยได้รู้เรื่องรู้ราว อนุโมทนาสาธุจั่งได้ อสุรกายคือกัน สัตว์เดรัจฉานเป็นหยังแหน่ล่ะ นั่นเฮาอยู่นั่น กับพ่อแม่เฮาคือกัน ผัวเมียเฮาคือกัน ชาติหนึ่งภพหนึ่ง บ่เว้าเล่นเด้โยม เขาบ่ได้เด้นะ ฮู้เรื่องบ่เนี่ย เฮาว่าเอากรวดน้ำรับพรหมอนั่น มันสิตั้งใจรับพรนำเฮาบ่เนี่ย บ่ฮู้เรื่องเด้ กินนู่นฮู้บ่ แมงไม้ฮู้บ่ ปูปลาฮู้บ่ แล้ว บ่ฮู้เลย บ่ได้เด้เนี่ย เขากินหยัง เขาก็กินอาหารของเขา เทวดาล่ะ คันเขาฮู้ทราบอนุโมทนา เขาก็ค่อนข้างจะฮู้ได้ พรหมก็คือกัน สุดท้ายก็สอบไป สอบไป พุทธเจ้าเพิ่นก็บอกว่า นอกจากญาติที่ล่วงลับจากไปแล้ว อยู่ในภพภูมิที่สมควรได้ทันทีเขาได้ แล้วอีกอย่างหนึ่ง ของที่ทำบุญ เป็นบุญบ่ ฆ่าเขามาบ่ ลักมาบ่ คดโกงมาบ่ ในขณะที่ให้ ก่อนให้ หลังให้ เจ้ามีความยินดี เจ้ามีศรัทธา มีความภูมิใจจริงบ่ พุ้นเด้ แล้วผู้รับทานเจ้าเป็นไผ มีศีลบ่ มีธรรมบ่ เพิ่นก็จั่งไล่มาตั้งแต่สัตว์เดรัจฉาน อาตมาเทศน์ดูๆ โยมฟังในวิทยุก็สิได้ยิน มันได้บุญอยู่ดอก ส่ำแม่ครัวนี่ ซุมแม่ครัวนี่ ล้างถ้วยล้างชาม ก่อนสิเทน้ำล้างถ้วยล้างชามล้างหม้อ ลงในดิน ลงขี้ซีก แม่ออกตั้งใจว่า สาธุเด้อ น้ำล้างถ้วยล้างชามเนี่ย มันมีรสชาติอาหารปนไปกับน้ำซึมลงไปในดิน ให้พวกสัตว์อยู่ในดิน พวกไส้เดือนต่างๆ ให้มันกิน ได้อยู่ได้กิน กินแล้วให้มันมีความสุขกายสุขใจ ส่ำนี้ก็ได้บุญนับประมาณบ่ได้ นับประมาณบ่ได้ ได้บุญหลาย ก็ไล่ขึ้นมาจากสัตว์เดรัจฉาน 100 เทื่อ 1,000 เทื่อ บ่ได้บุญหลายเท่ากับให้คนผู้บ่มีศีล ขี้เหล้าเมายา ขี้ลัก ขี้ปล้น ตีหัวหมา ด่าแม่คน ได้หลายกว่าให้กับสัตว์เดรัจฉานจั่งซั้น 100 เทื่อ 1,000 เทื่อ ให้คนขี้เมาบ่มีศีลบ่มีธรรม 100 เทื่อ 1,000 เทื่อ บ่ได้บุญหลายเท่ากับให้ผู้มีศีลห้าเทื่อเดียว เห็นบ่บัดนี้ เป็นหมากเป็นผลแล้วเด้ ให้กับคนมีศีลห้า 100 เทื่อ 1,000 เทื่อ บ่ได้บุญหลายเท่ากับให้คนมีศีลแปด แม่ขาว พ่อขาว แม่ชี เทื่อเดียว ให้ผู้มีศีลแปด 100 เทื่อ 1,000 เทื่อ บ่ได้บุญหลายเท่ากับให้เณรผู้มีศีล 10 เทื่อเดียว ให้เณรมีศีล 10 100 เทื่อ 1,000 เทื่อ บ่ได้บุญหลายเท่ากับให้พระผู้มีศีล 227 เทื่อเดียว ให้พระผู้มีศีล 227 100 เทื่อ 1,000 เทื่อ บ่ได้บุญหลายเท่ากับให้นักบวชนอกศาสนาที่เขาข่มกิเลสได้ ให้นักบวชนอกศาสนา 100 เทื่อ 1,000 เทื่อ ที่เขาข่มกิเลส ข่มราคะได้ บ่ได้บุญหลายเท่ากับให้พ่อออกแม่ออกเฮา ผู้มีศีลห้าก็ตาม ศีลแปดก็ตาม ที่บำเพ็ญประพฤติปฏิบัติหวังเป็นพระโสดาบันเทื่อเดียว ไล่บัดนี้จากโสดาปัตติมรรคไปสู่โสดาปัตติผล สกิทาคามิมรรคไปสู่สกิทาคามิผล สกิทาคามิผล ไปสู่อนาคามิมรรค อนาคามิผล จากอนาคามิมรรค อนาคามิผล 100 เทื่อ 1,000 เทื่อ ก็บ่ได้บุญหลายเท่ากับให้อรหันตมรรค คือผู้ปฏิบัติเพื่อเป็นพระอรหันต์เทื่อเดียว อรหันตมรรค 100 เทื่อ 1,000 เทื่อ ก็บ่ได้บุญหลายเท่ากับให้อรหันตผล คือผู้สำเร็จอรหันต์แล้วเทื่อเดียว ให้พระอรหันต์ 100 เทื่อ 1,000 เทื่อ ก็บ่ได้บุญหลายเท่ากับให้พระปัจเจกพุทธเจ้าเทื่อเดียว พระปัจเจกพุทธเจ้าตรัสรู้คือพระพุทธเจ้า เก่งคือกันหมด ผิดอย่างเดียวคือสอนบ่เป็น ตรัสรู้เองโดยชอบ บางครั้งบางคราวนี่อยู่นำกันเป็นพันเป็นหมื่นเด้โยม แต่ว่าสอนบ่ได้ ตั้งศาสนาบ่ได้ บ่ได้สร้างบริวารมา ให้กับพระปัจเจกพุทธเจ้า 100 เทื่อ 1,000 เทื่อ บ่ได้บุญหลายเท่ากับให้พระสัมมาสัมพุทธเจ้าเทื่อเดียว พระสัมมาสัมพุทธเจ้าก็คือพระพุทธเจ้าเฮานี่ล่ะ เจ้าชายสิทธัตถะมาเป็นพระพุทธเจ้านี่ นี่เพิ่นสอนคนตั้งศาสนาได้ ให้พระสัมมาสัมพุทธเจ้า 100 เทื่อ 1,000 เทื่อ บ่ได้บุญหลายเท่ากับให้สงฆ์ ให้คณะสงฆ์ที่มีพระพุทธเจ้าเป็นประธาน เห็นบ่ ให้สงฆ์ที่มีพระพุทธเจ้าเป็นประธาน 100 เทื่อ 1,000 เทื่อ ก็บ่ได้บุญหลายเท่ากับสร้างวิหารเทื่อหนึ่ง สร้างวิหาร 100 หลัง 1,000 หลัง ถวายพระพุทธเจ้า ก็บ่ได้บุญหลายเท่ากับให้ธรรมะ สอนธรรมะ เห็นบ่ นี่อาตมาได้บุญหลายอยู่เด้ ที่อาตมาบ่ตายนี่มันก็ย้อนบุญตัวนี้เด้ ให้ธรรมะเป็นทานชนะการให้ทั้งปวง อาตมากำลังเว้าธรรมะ บอกธรรมะ ให้ธรรมะ แล้วเจ้าภาพเป็นผู้นิมนต์มา เจ้าภาพติดต่อบ่ได้ บอกโยมแม่ออกทองสุขนิมนต์อาจารย์เนี่ย โยมแม่ออกทองสุขก็ได้บุญตรงนี้นำมาเนี่ย เห็นบ่ คันบ่เจ้าภาพบ่เสนอ บ่อยากมีแนวนี้ พี่น้องก็บ่ได้ฟังธรรม ในขณะที่ฟังธรรมอยู่นี่ พระเพิ่นบันทึกเสียงพร้อม เก็บไปเปิดวิทยุ หื้อดีบ่ดี เพิ่นกำลังถ่ายทอดสดอยู่เดี๋ยวนี้ จังหวัดอุบล อำเภอสำโรง อำเภอวาริน อำเภอเขืองใน ฟังนำเฮา ยโสธร มหาชนะชัย คำเขื่อนแก้ว ค้อวัง ฟังนำเฮา สุรินทร์ โนนนารายณ์ สำโรงทาบ สังขะ ฟังนำเฮา เห็นบ่ จากเจ้าภาพนิมนต์อาตมามาเว้าเนี่ย เพิ่นได้ยินนำเฮาหมด เฮาฟังกันอยู่นี่ประมาณ 100 แต่ฟังอยู่ทางบ้านนี่เป็นพันบาดนี่ บุญสิเอาส่ำใดเจ้า ถามเบิ่งสิเอาส่ำใด เฮ็ดถืกเฮ็ดแม่นเนี่ย มันเป็นแท้ๆ บุญนี่ มันจักเอาไปใสเด้นี่ บ่ต้องลงทุนหลายซ้ำ เห็นบ่ ทำบุญอุทิศให้ โยมเฮ็ด อุทิศส่งไปฮอดไปถึง ชานุโสนีพราหมณ์เพิ่นถามจั่งซี้ล่ะ พระพุทธเจ้าก็อธิบาย ผู้รับทานวัตถุทาน ใจผู้ให้ แล้วผู้จากไปอยู่ไส ถามไปถามมาเพิ่นก็ส่อจอกหลอกแจกแหลก เพิ่นจะเข้าใจเนาะ พระพุทธเจ้าว่าได้เฉพาะญาติ ได้ทันทีคือญาติที่เป็นปรัตถตูปชีวี ชานุโสนีพราหมณ์เพิ่นก็เลยถามส่อเข้าไปอีกว่า ข้าแต่พระองค์ผู้เจริญ ถ้าเกิดว่าญาติของข้าพระองค์ ไม่ได้ไปเกิดเป็นปรัตถตูปชีวี บุญนี้จะไปไหน พระพุทธเจ้าเพิ่นก็เลยว่า แบบอาตมาว่ามานี่ ตั้งแต่สัตว์นรกไป เขาก็รอคอยบุญ ถ้าเขารับรู้รับทราบ อนุโมทนานำเขาก็ได้ แล้วก็ให้จงเข้าใจว่า ในวัฏสงสารนี้ จะไม่ว่างจากญาติของเธอที่เป็นปรัตถตูปชีวี หมายความว่าพ่อแม่พี่น้องลูกเต้าเหล่าหลาน สามีภรรยาในอดีตชาติ ชาติก่อนๆ ภพก่อนๆ ผัวเฮาเมียเฮาญาติพี่น้องพ่อแม่เฮา ที่ไปเกิดเป็นปรัตถตูปชีวี ยังมีอยู่ เพราะว่าพ่อแม่เฮาบ่แม่นผู้นี้ชาตินี้อย่างเดียว จั่งซั้นโยมเฮ็ดบุญมื้อนี้ ส่งไปฮอดพ่อแม่ในอดีต สามีพี่น้องลูกเต้าเหล่าหลานในอดีตพร้อม แต่มื้อนี้ปรารภโยมพ่อใหญ่ทองมา แม่ใหญ่ที พ่อใหญ่ทองแดงนี่ก็เสียชีวิตไปแล้วคือกันเนาะ แล้วก็แม่ใหญ่ทองใบผู้วายชนม์ อ๋อ หมายความว่าลูกหลานเฮ็ดบุญหาเนาะ อาตมาเห็นในนี่ก็ว่ามันเป็นเจ้าภาพ ก็ต้องขออภัย ก็บ่ผิด เพิ่นก็ฮู้จักละเข้าใจแล้วล่ะ ถือว่าญาติโยมเฮ็ดถืกเฮ็ดแม่นเด้ อาตมาก็บ่ให้จบเพียงส่ำนี้ ผู้ไปทำมาหากินกรุงเทพฯ กรุงไทย แม่นเฮาบ่ได้ใส่บาตร บ่ได้ทำบุญก่อนหลับก่อนนอน ไหว้พระ นั่งสมาธิเด้อ แม่นบ่ ไปกรุงเทพฯ จักคนนี่ แม่นบ่ เบิ่งท่าทางมาแต่กรุงเทพฯ แน่ๆ ผู้อยู่บ้านใส่บาตร คันมื้อใดมันยากก็ใส่บาตรหน้าเฮือน คันมื้อใดมันพอไปได้ก็ไปจังหัน จั่งซี้นะ ก่อนหลับก่อนนอนก็ไหว้พระ กราบพระก่อนหลับก่อนนอน เว้าจากันดีๆ เด้ เว้าจาดีๆ อยู่ในบ้านในเฮือนให้มันเป็นสิริมงคล เทวดาเฝ้าบ้านเฝ้าเมือง เฝ้าเฮือนเฝ้าซาน เฝ้าที่เฝ้าทาง เฮาเอิ้นว่าภูมิบ้าน ภูมิเฮือน เพิ่นได้ยินเฮาเว้ากันดีๆ เว้ากันม่วนๆ เทวดาก็ดีใจ อาจสิเป็นพ่อเฮา ปู่เฮา ย่าเฮา แต่อดีตก็ได้ เห็นเฮาเว้าดีจากันดี เพิ่นก็อยากได้บุญนำ เป็นจั่งใด รักษาบ้านรักษาเฮือน เฮ็ดนาบ่พอได้ก็ได้ มื้อนี้มีโยมผู้หนึ่งโทรศัพท์มาคุยกับอาตมา โอ้ย หลวงพ่อ เพิ่นว่า โยมก็งึดอยู่ เฮ็ดนา หว่านข้าวลงไปแรกๆ ข้าวกำลังงอก บ่ทันได้พอคืบจ้อย น้ำท่วม หว่านแรกๆ น้ำท่วม บัดน้ำบกไปก็แล้ง บัดแห้ง แห้ง ไหม้พร้อม จักสิตายสิหยัง บัดฝนมาใหม่ก็บ่ค่อยได้ไปเบิ่ง บัดไปเห็นบัดนี้ ใบก็บ่เห็น มีแต่ฮวง เพิ่นว่า โอ้ย อันนี้จักแม่นบุญ เว้ากับผัวจักแม่นบุญเฮาเนาะ เฒ่าเนาะ เพราะว่าเพิ่นก็เฮ็ดแต่บุญอีหลี นี่จักแม่นบุญอีหลี ลูกก็ฮู้จักความ ผัวก็ฮู้จักความกว่าเทวดาพุ้น เพิ่นว่า อันนี้คือบุญเด้ จั่งว่าเห็นพี่เห็นน้อง ลูกเต้าเหล่าหลาน เด็กเล็กเด็กน้อย เอ้า ไปเยี่ยวจักเทื่อแล้วมันหลบมานั่งอยู่คือเก่านี่ เอ้า แล่นออกไปจักเทื่อมันหลบมานั่งคือเก่านี่ คันบุญบ่หลายมันนอนปะหง่อง ชวนยายหนีไปนอนแล้ว ไปเบิ่งโทรทัศน์แล้ว นี่คือบุญหลายเด้อ พากันเลี้ยงลูก เอาศีลเอาธรรมเลี้ยง ฝากโยมจักหน่อย ยากก็อดเอา ลำบากก็อดเอา อดเว้าดี อดคิดดี อดทำดีกับพี่กับน้อง กับบ้านกับเมือง ไปอยู่ไสก็อย่าสร้างปัญหา คันเฮาเป็นคนมีศีลมีธรรม อดกลั้นจักหน่อย ความฮักความเมตตาก็เกิด แผ่เมตตาดูๆ เด้ หวังว่าในใจนี่ ตั้งความรู้สึกในใจว่า ทุกคนคือพี่คือน้อง แล้วก็แม่นอีหลีซ้ำ อย่างเว้าแต่ตอนต้น พระพุทธเจ้าเว้าซ้ำเด้ว่า ในวัฏสงสารนี้ ไม่มีใครเลยที่ไม่เคยเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นญาติร่วมสายโลหิต เป็นสามีภรรยากันมาก่อน ทุกคนนั่งอยู่นี่แม่นหมด จั่งซั้นสิเคียดให้กันเฮ็ดหยัง สิซังกันเฮ็ดหยัง เอารัดเอาเปรียบกันเฮ็ดหยัง อีกบ่โดนก็สิไปไผไปมันแล้ว จั่งซั้นเวลาอยู่นำกันนี่ เอาบุญนำกันติล่ะ เว้าดีนำเขาก็ได้บุญแล้ว คิดดีต่อเขาก็ได้บุญแล้ว เฮ็ดดีทำดีต่อเขาก็ได้บุญแล้ว เอาบุญนำกัน อย่างอาตมาเว้ามันบ่จบว่าหั่น เฮ็ดดีกับพ่อกับแม่ พ่อแม่มีผู้เดียวในปัจจุบัน คันเพิ่นตายหนีจากแล้ว อยากเฮ็ดดีนำเพิ่นก็บ่ได้เฮ็ด อยากเว้าดีนำเพิ่นก็บ่ได้เว้า อยากหาข้าวแซ่บๆ ให้เพิ่นกินก็บ่ได้ จั่งซั้นอยากให้เพิ่นกินหยังก็หาให้เพิ่นกินซะ อย่าซะไปจุดเทียนซะก่อนจั่งเอิ้นกินเด้ บ่ได้กินเด้นั่น อยากเว้าดีๆ นำเพิ่นก็เว้าตอนเพิ่นได้ยิน อย่าซะจุดธูปเพิ่น อีแม่เอ้ย ฟังเทศน์เด้อ ผีบ้าแนวนั้น บ่ทัน คิดเบิ่งเพิ่นเช็ดขี้เฮาจักเทื่อ จำบ่ได้ มื้อนี้ถามโยมว่าผู้ใดทันเช็ดขี้ให้พ่อให้แม่แหน่ แล้ว เพิ่นอาบน้ำเช็ดเนื้อเช็ดตัวให้เฮาจักเทื่อ ถามโยมว่าเช็ดให้เพิ่นจักเทื่อ แล้วคือกัน ป้อนข้าวป้อนน้ำเพิ่นป้อนเฮาจักเทื่อ เหยียดขาใส่ลอย เอาลูกเหยียดขาไปนำแม่ ลูกนี่ขาแข้งนี่เนาะ ตีนอยู่กับตีนแม่ แต่ว่าหัวหนุนเข่า ย่ำข้าว ป่นกับกล้วย หมกใบตองเหย้า จำได้อยู่บ่โยม หางซ้อนต้อยปั๊บใส่ปาก ต้อยสี่เทื่อห้าเทื่อก็บ่ทันหมดอันน้อยๆ นั่น หมดข้าวหมกหมด เอามือจุ่มน้ำหยดป๊อก ป้อนบ่ทันแล้วขี้พรวดใส่ขา เคียดก็บ่เคียด จ่มก็บ่จ่ม เซย เห็นบ่ มื้อนี้มีผู้ใดทันได้เฮ็ดแหน่ อาตมาก็บ่ทันได้เฮ็ดคือกัน เฮาสิเป็นหนี้บุญคุณเพิ่นส่ำใด จั่งซั้นเพิ่นจากไปแล้ว แนวอยากเห็น แนวอยากฮู้ สมมุติว่าจิตวิญญาณเพิ่นล่องลอยฮู้เห็นเฮาอยู่นี่ อยากเห็นลูกฮักกัน อยากเห็นหลานฮักกัน ทุกข์ยากก็ซ่อยเหลือแบ่งปัน คือพี่คือน้อง อย่าใส่เฮ็ดคือบางซุมเด้ บางซุมนี่จูงแขนกันขึ้นโรงขึ้นศาล จะแม่นเพิ่นเก่งหลาย น้องกับอ้ายฟ้องกันบ่แล้ว โอ้ย จะแม่นผีพ่อแม่สิแม่นทุกข์หลายจั่งว่า เฮาบ่เอา บ่เอาแนวนั้นเด้อ